안녕하슈. 오늘은 우리 벽난로가 이게 철판이 오래되니까 조금 뜬 데가 벌어진 데가 있어 갖고 용접이 떨어진 데가 있어서 목축이기 옆으로 새 갖고 냄새가 나네요. 그래갖고 어디가 빵꾸 났는지 빵꾸 난 데를 일단 찾았거든요. 그래갖고 요것을 떼우려고. 요게 바깥인데 바깥에서 빵꾸가 나갖고 이 바닥으로 흐르는데요. 이게 안으로 타고 들어와요. 타고 틈으로 타고 들어갖고 목축액이 그래갖고 집안에서 슬슬 목축액 냄새가 나갖고 지금 원인을 찾았습니다. 일단은 두 가운데가 여기서는 빵꾸가 난 거로 보이는데요. 일단 그거를 해결해 보고 됐는지 안 됐는지 테스트를 해봐야 되겠어요. 일단 두 가운데로 이제 추정이 돼서 그 부분을 용접을 해 보려고 준비하고 있습니다. 빵 났네, 더 났네, 더 났어. 이거 안 된다. 다 새네. 큰일 났네. 응? 이렇게 많이 새네. 제발 새지 마라. 또 새네. 미쳤다. 어디? 아이고, 계획이 없던, 이거 완전 대형 사고인데. 이게 바깥에서 용접을 아무리 해도 소용이 없어갖고, 지금, 이거를 완전 따내고, 요 안쪽을 떼울 수가 없어서 완전 잘라내야 될 것 같아요. 이거 완전 대형 사고인데 이거. 그렇네. 안 올 수도 없고. 불씨랄로 만드니까. 진짜 이거 대형 사고로 대형 사고. 그렇다. 아이고, 어떻게 막 덕지 용접동을 막 갖다 붙이고 뭐 이거 장석 달아갖고 문 만들고 요거 지금 목축에 또 밑으로 셀까봐 얘 받쳐갖고 또 떼었는데 어떻게 되려나 모르겠네요. 이거 일단 다 잘라서 한번 해보고 테스트 해봐야 되겠어요. 이렇게 하고도 안 되면 전문가한테 부탁을 좀 하든지 해야지. 뭐 이거 올해는 그냥 넘어가고 내년에. 아이고 정말로 그렇네요.
저기. 아, 그래도 저로 흘러가네. 아, 이러면 안 되는데. 아이고, 공사를 한다고 지금 몇 시간 동안, 몇 시간이 뭐요? 반나절 동안 이거 잡고 있는데요. 야, 당최 내가 손대 갖고 실패한 건 이게 진짜 손 꼽을 정도네요. 아이고, 여기 떼우면은 옆에 빵꾸라고, 옆에 떼우면 또 옆에 빵꾸라고 그래갖고 계속 똥으로 덕지덕지 덮었는데, 그래도 어딘가에서 또 찔끔찔끔 새네요. 새 율로. 응? 물기 있죠. 도대체 잡을 수가 없네. 잡을 수가 없어. 근데 막 세진 않으니까 90% 80%는 잡은 것 같은데, 이게 물을 막 갖다 부어갖고 흘렸으니까, 물이 아니면 목초객은 그렇게 많이는 안 흘리니까 괜찮을 것도 같고 하여튼 모르겠네요. 하여튼간 오늘은 할 수 있는 만큼 했는데요. 여기서 손 들어야 되겠어요. 단체 용접을 그냥 판판하게 할 수가 없으니까 그게 안 되네. 그냥 떼우는 게 철판이 얇아갖고 잘못하면 빵꾸 뻥뻥 나갖고 더 일을 더 만들것이요. 지금도 엄청 키우는 일인데 더 손댔다가는 큰일 나갖고, 겨울이라, 여름이면은 어떻게 계속 붙잡고 하겠는데 겨울은 벽난로로 떼야 되니까 일단 이렇게 해갖고 테스트를 해 보겠습니다. 오늘은 벽난로 갖고 쇼하고 있습니다. 감사합니다.